一、發燒、作燒。 發燒。 發燒、作燒。 略略仔發燒。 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 二、 護理師。 護理師。 做護理師愛有耐心。 做護理師愛有耐心。 三、醫院。 醫院。 醫院。 醫院在車頭附近。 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 四、 藥仔。 藥。 藥仔。 先生開个藥仔，愛記得照時間食。理財無蝕藥仔，做得安心食。 先生開个藥，愛記得照時間食。理財無蝕藥，做得安心食。 先生開个藥仔，愛記得照時間食。理財無蝕藥仔，做得安心食。 五、䀴病。 看病。 䀴病。 今晡日先生無摎人䀴病。 今晡日先生無佮人看病。 今晡日先生無摎人䀴病。 六、鬆爽。 鬆爽。 浴洗好，試著當鬆爽。佢人毋鬆爽，今晡日愛請假。 浴洗好，試著當鬆爽。佢人毋鬆爽，今晡日愛請假。 七、屙尿、屙腦。 屙尿。 屙尿、屙腦。 老弟想屙尿，緊尋便所。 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 八、屙屎。 屙屎。 屙屎。 佢去便所屙屎，你愛等一下仔無？ 佢去便所屙屎，你愛等一下無？ 佢去便所屙屎，你愛等一下無？ 九、屁、提卵。 屁、提卵。 佢毋知食恁多麼个，打个屁當臭。 佢毋知食恁多麼个，打个屁當臭。